네, 안녕하십니까 네티즌 여러분, 태양계 지구별의 유튜브 여러분 안녕하십니까. 그리고 네이버 TV 네티즌 여러분 안녕하십니까. 네, 오늘은 24년 7월 6일입니다 7월 6일인데요 동네 소나무 꽃밭 산책길을 이렇게 왔더니 아유, 백합이 많이 심어져 있어요. 그리고 백합이 지금 만개를 하려고 막 피우고 있는데요. 여기 소나무 숲이 많죠. 예, 소나무 숲이 많은데, 예, 여기가 이제 충남 서산에서는 이제 중앙고등학교라고 하는데요. 아, 여기에 이렇게 나리꽃, 예, 아유, 그죠? 향기가 아주 엄청나게 나요. 향기가 엄청 나는데, 노란 거하고, 요 분홍색하고, 이제 하얀 거하고, 이렇게 여러 군데 짓게 되어 있습니다. 산책을 하시다 보면. 네, 그리고 이제 뭐 맨발을 걸을 수 있게끔 이렇게 황토길도 있고요. 일반 산책길도 있어요. 이렇게요. 네, 2차선입니다. 여기는 일반 산책, 여기는 황토길, 맨발 걷기 산책. 네, 이렇게 따라가면요. 와, 바람에 날리는 그 백합, 나리꽃의 향기가 무슨 화장품, 연인의 화장품 냄새 같아요. 와, 여기 이렇게 온 김에 잠깐 걸어가면서 황토길과 그 다음에 나리꽃밭에 피어있는 백합 꽃을 잠시 영상에 담아보도록 하겠습니다. 아, 오늘은 그냥 장마철 강풍이 많이 지금 불고 있어가지고 막 이렇게 꽃들이 흔들흔들 하고 있는데, 바람이 불어서 그런지 꽃향기도 너무 진해요. 아, 무슨 향수 같기도 하고요. 향수 같기도 하고, 화장품 냄새 같기도 하고. 아, 여기 이제 주황색이나 빨간 거는 안 보이는데, 이렇게 분홍꽃은 지금 보이고 있어요. 야, 이거 봐요. 아유, 아주 색상이 아주 너무 또릿또릿하죠. 싱싱하죠. 아주. 밑에서 한번 볼까요? 네. 그래서 여기 나리꽃에 대한 설명을 안내판에 붙여놨는데 한번 보도록 할까요? 네. 나리꽃에 대한 설명이 있어요. 여기 QR코드 찍으면 서산 중앙고등학교가 아마 나올 것 같아요. 야, 충남 서산 태안은 정말 산과 바다 문화재가 잘 조화롭게 이루어진 그런 도시가 맞긴 맞아요. 아파트 시내에서 차로 20분만 가면 바다고, 또 20분만 가면 산이고, 또 한 10분만 가면 이렇게 다 공원이고 꽃밭이기 때문에 아, 정말 서산 괜찮은 도시입니다. 감사합니다. 아, 또 시원하다. 오늘 24년 7월 6일인데요 주말 일요일입니다. 어제 밤사이에 비도 많이 내렸는데 아침 되니까 다행히 이제 비는 내리지 않지만 바람이 많이 불고 있어요. 여기 아침에 산책 가다가 학교 주변에 피어 있는, 이렇게 심어져 있는 연분홍 나리꽃, 백합꽃과 분홍색의 백합꽃이 있어 가지고 잠깐 들렸는데요. 바람이 불다 보니까 그 향기가 엄청나게 지금 불어오고 있습니다. 그 향기가 마치 그 비싼 향수 같아요. 그리고 여인의 화장품에서 풍기는 그런 향이 나는 것 같습니다. 여기는 이제 충남 서산시 서산중앙고등학교라고 합니다. 거기 숲속길이라고 있는데요. 거기 황토 맨발 걷기 숲길과 일반 소나무 숲길이 같이 병행되어 있는 곳입니다. 그러면 한번 소나무 숲속길, 백합길을 따라서 한번 가보도록 하겠습니다. 이야, 엄청나게 크다. 수국인가요, 이거? 와, 분홍 수국이 잔뜩 피어 있네요. 왕대박 수국이 피어 있습니다. 그리고 주변에 백합꽃, 나리꽃도 피어 있는데요. 장난 아닙니다. 크기가. 와, 크기 좀 보세요. 와,
엄청납니다. 아주 크기가. 충남 서산 중앙고등학교에 오시면 산책길에 많이들 심어져 있습니다. 그럼 백합꽃, 나리꽃도 한번 볼까요? 이야, 이거 무슨 꽃이냐 이거. 와, 예술이다 아주. 청색인데 자색. 야, 묘한 꽃이네. 네, 여러분 이게 수국 계열 같은데요. 야, 색상이 아주 네, 요 색깔입니다. 지금 요 색깔 딱 한 장에도 요 색깔이에요. 이렇게 쫙 펴 있어요. 와, 지금 일반 수국은 좀 지고 있는 상황인데요. 이렇게 좀 특이하게 생긴 수국은 지금 한편에 이렇게 잔뜩 심어져 있습니다. 야, 네, 이거 좀 보세요. 오휴, 끝내주네. 그러면 나리를 보러 가도록 하겠습니다. 보니까 이제 미국 수국이라고 되어 있네요. 미국 수국이요. 네, 이렇게 미국의 수국이 바람에 막 흔들리고 있어요. 와, 오늘 24년 7월 6일입니다. 7월 6일. 7월 6일입니다. 크다. 네, 지금 이렇게 수국꽃밭 옆에 나리꽃도 같이 심어져 있는데요. 야, 그 향기가 진짜 엄청나게 납니다. 지금 바람에 날려가지고요. 와, 꽃도 너무 싱싱하고요. 이렇게 보면 노랑 연두빛도 있고 분홍빛, 분홍빛 나리꽃에서는 진짜 분홍 향기가 나는 것 같아요. 분홍색 향기가 나는 것 같습니다. 야, 바람에 조금 쓰러진 것도 있는데 그렇게 쓰러진 꽃나무는 그렇게 많지 않습니다. 야, 너무 예쁘다. 옛날 태안에 백합축제, 튤립축제 해로 갔는데 이제 여기 서산에서도 아무 때나 이렇게 꽃을 볼 수가 있어 가지고 너무 좋습니다. 와, 보십시오. 예쁘죠 아주. 알록달록 하자고. 알록달록. 알록달록 꽃이 이렇게 피어 있어요. 노랗고 연두색이고 분홍색이고, 예, 너무 싱싱하게 피었죠. 요거는 이제 한 2, 3일 있으면 필 것 같죠. 저쪽으로 수국이, 미국 수국 꽃밭이 있어요. 저쪽이 조금 보이죠. 네, 향기 너무 좋아요. 네, 감사합니다. 아유, 예쁘다. 충남 서산에, 예, 나리꽃밭 향기가 아주 고급져요. 아주 향기가 너무 고급집니다. 여름 장맛바람이 이렇게 시원하게 불고 있는데요. 여기 이렇게 분홍색하고, 네, 연두색, 노란색 계열의 연두색 백합꽃이 이렇게 줄지어 서 있는데요. 향기 너무 좋아요. 네. 여기 이렇게 꽃밭만 보면 어디 큰 꽃축제 하는 데 같이 좀 생겼죠. 너무 이뻐. 그런데 여기는 이제 충남 서산에 소나무 숲속길이라고 서산 중앙고등학교에서 시민들을 위해서, 학생들을 위해서 이렇게 같이 공유하기 위해서 운동도 하고 꽃도 구경하고 그런 공원길로 만들어 놓은 겁니다. 그래서 이쪽에 보면은 황토, 소나무 숲길, 맨발 걷기 황토길이 있고, 이쪽에 보면 일반 산책길이 같이 있죠. 2차선입니다. 꽃들과 소나무들이 이렇게 조성이 되어 있는 아주 유명한 서산의 명소죠. 아침 저녁으로 여기 산책하시는 분들 많습니다. 감사합니다.